누구나 즐거운 컴퓨터 생활을 할 수 있도록 노력하는 락피터입니다. 최근에 제가 친척한테 노트북을 빌려줬다가 다시 돌려받았습니다. 그런데 노트북을 작동시키니 이상한 소리가 나는 겁니다. 부팅 시에만 소리가 난다거나 고사양의 작업을 할 때 소리가 난다면 지금은 컴퓨터에 발열이 많이 일어나는 구간이니 열을 식히기 위해 쿨러가 고속으로 돌아가는 소리구나 하겠는데 이 소음은 컴퓨터를 켜면 계속 나옵니다. 더구나 몇 년간 잘 썼던 이 노트북에서 처음 들어보는 소음이었기 때문에 노트북 내부에 무슨 일이 일어난 것 같다고 추측해보고 있습니다. 무엇이 원인이고 해결이 가능한지 알아보기 위하여 일단 노트북을 분해해보겠습니다. 노트북을 분해하기에 앞서 주의사항이 있습니다. 노트북 제조사에 따라 노트북 분해를 할 시 AS가 되지 않는 경우도 있으니 만약 여러분의 노트북을 분해하려고 한다면 그 노트북 제조사의 AS 정식을 꼭 확인해주세요. 일반적인 노트북을 분해하기 위해서는 미세 드라이버가 필요합니다. 분해할 노트북은 제가 몇 년간 쓰고 있는 한성컴퓨터의 XH572라는 모델입니다. 참고로 제가 저가형의 드라이버를 사용하다가 나사 머리에 십자 표시가 뭉개질 뻔한 적이 있는데 만약 계속 그 드라이버를 사용하여 나사 머리가 다 뭉개졌다면 해결하기 매우 난감해졌을 겁니다. 그래서 저는 그 뒤로는 너무 저가형보다는 어느 정도 품질을 갖춘 드라이버를 사용합니다. 이 모델은 뒷판에 나사 4개만 풀면 바로 덮개를 열 수 있도록 설계를 해놨기 때문에 빠른 작업이 가능할 것 같네요. 자, 덮개를 오픈했으니 이제 노트북의 전원을 켜 소음의 원인을 찾아보겠습니다. 노트북의 왼쪽에서 소리가 나고 있습니다. 여러분께 소음을 들려드리기 위해 카메라를 들이대 보겠습니다. 좀 더 상세히 보기 위해 뒤집어서 볼까요? 지금 돌아가지 않는 쿨러는 옵티머스 기능으로 인해 쿨러도 이후 상태인 것 같습니다. 역시 이쪽 쿨러가 의심스럽네요. 잠시 멈춰보겠습니다. 쿨러 안에 머리카락 같은 게 껴있는데 저게 원인인가 싶네요. 머리카락이 끼어서 쿨러가 회전할 때 계속 충돌하는 모습으로 보입니다. 이 상태에서는 머리카락을 빼는 게 힘들어 보이니 펜 덮개를 분리해 보겠습니다. 이 노트북의 펜 덮개를 분리하기 위해서는 미세 드라이버보다 더 작은 나사를 풀어야 합니다. 그에 맞게 드라이버도 더 작은 심으로 교체를 해주겠습니다. 일단은 세 군데의 나사를 먼저 풀어보겠습니다. 위에 하나, 밑에 양쪽에 하나씩 총 3개 이렇게 있습니다. 쿨러 덮개의 구조를 보아하니 대각선 위쪽에 고정장치가 있는 걸로 보이는데 이 고정장치가 떼어지지 않을 경우 나사 몇 개를 더 풀어야 할 수도 있을 것 같습니다. 여러분께 더욱 세밀한 묘사를 보여드리기 위해 한 손은 카메라를 잡고 한 손으로 작업하는 점 양해 바랍니다. 어잉? 이 나사는 자성이 없는 것 같습니다. 역시나 이 고정장치로 인해 큰 나사를 몇 개 더 풀어야 할 것 같습니다. 아까 썼던 드라이버 심을 다시 끼워줍니다. 여기는 나사가 위에 하나, 옆에 하나, 밑에 하나, 총 3개가 있습니다. 나사가 정말 세게 조여 있습니다. 이렇게 세게 조여 있는 나사를 풀 땐 조심하지 않으면 더욱 나사 머리가 뭉개질 확률이 높아지니
십자 모양의 드라이버가 정확히 꽂혀 있는지 잘 확인하고 돌려주세요. 원가 절감을 위해선지 자성이 없는 나사가 많은 것 같습니다. 고지가 눈앞입니다. 네, 드디어 쿨러 덮개를 떼어내니 만하게 근원이 모습을 드러냅니다. 야무지게도 끼어있군요. 확실히 이 녀석이 범인인 것 같습니다. 뾰족한 물건으로 조심스럽게 떼어내겠습니다. 이제는 이물질과 충돌하는 소리가 나지 않네요. 자, 이제 역순으로 조립하고 노트북을 켜보는 일이 남았습니다. 이 친구는 자성을 갖고 있는 것 같습니다. 이게 바로 자성의 힘이지. 유격이 생기지 않게 잘 맞춰서 나사를 끼워줘야 합니다. 튼튼하게 잘 잡혔습니다.
네, 다시 처음처럼 전원을 켜서 소음이 해결되는지 확인해 볼까요? 보스 몬스터가 이렇게 조용했었나? 정리를 해보겠습니다. 소음의 원인은 머리카락이 노트북 내부에 쿨러로 흘러들어가 끼어 있었기 때문에 쿨러와 머리카락의 마찰음이 발생된 것으로 판단되며 머리카락을 제거하니 이러한 소음 문제는 완전히 해결된 것으로 보입니다. 문제를 해결했으니 뒷판을 장착하여 마무리해줍니다. 여기까지 했으면 이제 헷갈릴 일이 없으실 테니 영상을 빠르게 진행시키겠습니다. 네, 이렇게 노트북에 일어난 문제를 해결해 보았습니다. 컴퓨터에 소음이 일어나는 이유는 아주 다양하지만 저처럼 쿨러에 이물질이 끼어서 소리가 나는 분이 계신다면 제 영상이 참고가 될 수 있을 것 같습니다. 도움이 되셨다면 좋겠고요. 채널이 마음에 드셨다면 구조해 주시면 정말 감사하겠습니다. 긴 영상 끝까지 봐주셔서 감사합니다.